1. 하나님의 은혜 하나님의 은혜 심령주 1연 바람 부는 날 곱게 물든 단풍잎 흩날려 떨어진다 내 눈에 들어온 고운 단풍잎 하나 내 마음에 들어와 고이고이 들고 색깔빛 속에 꽂아두었던 고운 단풍잎 예쁘고 곱게 말라 고운 자태를 드러내고 있구나 2연 주님이 택하시고 주님이 함께 하시는 우리는 주님의 자녀 아름답고 선한 행실로 주님만 드러내고 있구나 주님을 따르는 제자 주님을 닮은 작은 예수 그 길은 주님의 사랑과 섬김과 은혜의 길 자기를 부인하고 자기 십자가를 지고 주님을 따르는 길 오늘도 주님의 인도하심 따라간다 3연 주님의 사랑과 은혜 무엇으로 갚으리요 자기 생명을 주신 십자가의 그 사랑 갚을 길 없는 그 사랑과 그 은혜 감사에 그저 눈물만 흐르지요 주님 감사합니다 주님 감사합니다 거져주신 주님의 한없는 사랑과 은혜 거저받은 자로서 나누고 베풀겠습니다 주님의 기쁨이 되고 주님께 영광 돌리는 삶이 되게 하소서 아멘 감사합니다 감사합니다